తిరుమల శ్రీవారికి భక్తులు అనేక మంది అనేక విధములుగా అనేక విరాళాలు వస్తురూపేణ కూడా ఇస్తూ ఉంటారు. అయితే ఈరోజు తిరుమల శ్రీవారికి ఈరోజు శుక్రవారం ఒక మినీ ట్రక్ విరాళంగా అందింది. అశోక్ లేలాండ్ కంపెనీ బిజినెస్ హెడ్ శ్రీ విప్లవ్ షా 6,60,000 విలువ గల అశోక్ లేలాండ్ కంపెనీకి చెందిన సాతి మినీ ట్రక్కును అందజేశారు. ఈ మేరకు శ్రీవారి ఆలయం ఎదుట వాహన తాళాలను ఆలయ ఏఈఓ శ్రీ మోహన్ రాజుకు అందజేశారు.